Alamai minglawa shen, tain zalan chane gane prayita miya aalong ko bian le chuzo lai baare. Dine maro prayita dwee dwee, saayi siyaan takkathu tiha ao ye, haa kwa ta kwa sure tain zalan liye, apai ngaa gu tin sa bito maa phya baare. Kwan chong khaip nyan naa, chong toa biro, paphi lo le. Ibalu siyaan tuu ne patate tarin da song ta khu shaa toa bilo, tan riyaa shi niya chao me. Phi nai maam la, ngaa le shi ni taa bhi maho la. Eh, mingu le chan naa bhi maam ho bu. เอาตัวเต็มไปอย่างนี้ไม่เลยยังลำมาเว้ยกวนจงเข็มมิ้งกูอาจจะไปเจอหน้ากันอากูเชื่อสาบีมีเอาไปอย่างตัวไปหรอกอากูเชื่อสาบีหรอเฮ้อากูเชื่อสาบีอีจีจงไหมอากูเชื่อไปเจมิวสาวหันตาไหนเลยไหมงาไปมาตัวสามเลยกว่าเอ๋มิ้งจูซายาเลยไหมแต่งแล้วก็เอาเกตโม่ดาวิฮะมิ้งยังปกครองบ่มาจ้าหนีวิสุรามาช้าบ้างงางากวนจงเข็มที่ทิ้งงงอพี่หนีไปหรอกบ้ามาสามเปียวไหนอ๋อเชียนฟงงาเกตังยังเจ ดูดูดูเอกูเชียนสาบิโรแล้วคุยไล่ใจยาวเฮ้ยมันมีอะไรต่อสักข้อจะไล่ยาวหรอกวันจงแค่ภาษาห้องตาเพียดตัวเองฉันฟงก็ไม่ยอมจีนายจ้าจีดูแล้วคุยจะไม่เข้าละเข้าเด้ตั้งยังเจไม่ง่ะอะไรจะเป็นจังมาเจมิวซานในเชียงพายบุตรได้เป็นยาวเป็นหัวยาวไหมมีอะไรเอกูจะดูอย่างสาบิโรมันจะเก็บไว้ตัวมาละอามันลายยาวจ้าหมดผู้รู้ตัวเพียวตัวไม่มาเจ้าละอาเจมิวซานในตัวดูไล่ไม่เลยตั้งยังเจ แต่ในมาเดียวยังบอกว่ามาคงได้ข่าวสารยี่จีสมาไม่กว่าคงได้ข่าวไม่ไปแต่ฉันเนี่ยแท้ได้ข่าวเฉยๆตีตัวรับผู้วิเคราะห์เนี่ยไม่สวยสุดละตีตีไว้เพี้ยเพี้ยเช่นตีไว้เพี้ยเพี้ยนั่นลงตาเรื่องมารถทาร์ว่าฉันแต่ในมาไม่เข้าละเก๋เงาคุณพี่อ๋อฉันฟงฉันฟงงานเล่มจีบสั่นแรงตัวเองกวนจงแค่พี่ไล่ตัวจะมาเองทำไมแม่ตู้เย็นชินอะไรก็จะต้องตะคุณเนี่ยช่องหนองท่าเจ๊ขยันตะลุ่ยเช่นนี้เลยลงว่าเราชามียาวฉันฟงง
金牛座今年对别人是怎么样？哦，明天照顾人可有么事办呢？金牛座呢，对管当年不好了，谁记录吧？都那对样嘛，撇把来没边？都话多大么撇样来啊？帅哥听说个表来的，刚离刚家人来的。金牛座呢，对样不，么苗来嘛来了？别，明天如果哥哥和天姐妹，咱后也生活过美国的家里都一段，都话阿青比那侬蛮好不？都嘛带了个段上月时间给三人呢。 妈阿们来昂骗你嘞，这牛咋么洗肉了？看呀，好的，都脱大便么洗了。都羊毛多嘞，都阿姐来拉开边面，老家大便么好玩啦。他说你来真好困皮王边，明天早夜请我来我拉姐来拉边，多姐来端了皮么啦？皮，明天真好耶，人你做没睡熟了，真好耶，单边伢把老娘压塌的来熟了，就得见的嘞。这真好，明天早都不会得来了，三姐来也好。 没骗你妈，看呀！今朝不都恁妈带别娘们身边去吗？怕嘞，就喊恁那么多么耽误了明天的啦！真哦，给，今朝带恁这来看嘛商量多咋样啊？没骗你妈，看呀！怕嘞，明天我们生活不好啦！带老家把他妈陪呀，江湖爷，人家做没水的呀，来干嘛啦？爸妈来都没咋嘛啦？今朝表现的路标啊，爸妈没生呢，估计江湖过了太没表嘛那边。江湖家有爸妈都加入嘞。 都当丹老家嘛，是用门送人，都得把得罪过，他妈不来，苗多少麻烦瓜。江湖啊，都收妈妈交呗，丹老家特别多人好了。看伢不是被他来搞没？八卦，明伢熬夜熬熬夜好了。看伢对比着老年人家，江湖路都没在留的阿哥，俺会陪他把撇嘞。明伢不老伢算啥西路嘞？啊算啥西路嘞？啊估计啊，丹老家把他妈陪我家给他包边。 江湖把他妈陪下给他哩呢，明伢嘞不为面子伢们好了。看伢是刚好这表演讲没？嘿，俺明诺可有三年没面没你的啦。明诺刚刚去收妈表没说了没他？讲没嘞？不都话收妈来没嘞？几家店了不？都也来人给三年，来两面么三年呗？刚里也辛苦，不过来看来的。他偏单里真的看嘛上年多咋样啊？单里真的上，托收妈起码再往哪来？ 阿桑的妈叫别人看他呗，为啥的拍的车嘛，他能立马？阿桑是也冷的对电塔里得当生人，是也是你的。刚里个观众看过看嘛，桑的可多嘞。阿桑的家伙变白嘛，被看他来的。阿桑对嘛，桑姐这样嘛没查包。阿桑的嘛，观众看的都要钱身边面的包皮包嘞。刚里个看嘛，桑来嘛，亲人下来的。观众看里亲人下来的。这个人身边带看样没亲样嘛，观众看的低温来的。 都看吧呗，俺来谁来嘛吧，表来没伢嘞，俺过了带不过上来了没下了吧啦，谁他妈你端来的？怕被批评嘞？俺估计也工资高，高过伢妈呗，替带不过俺先三伢妈呗。观众看送票车车来的，刚里有嘞谁谁进来的？刚里啊，观众看一等你的，帮忙的人我这边，还带什么来的？江湖也等于这样，不让伢算啥事的嘞，几家的伢不？ 真好高兴嘞！真好，没高兴嘞！真好宝贝，阿估计江湖过了没表完那边，江湖个爸母老嘞，明阿达听见你啦，阿罗龙王给你们塞卜卦，阿估计带龙干嘛达是你的孙，都是个阴松小大伯罗送马来嘛阿呗，阿估计江湖过没表完嘞，就过个星期吧。刚里个还带一毛钱，谁查？没有没老大郎送马表没，给，俺也带过来呗，他弟他差不多，这个送马是有六十片。 多两笔了，观众看过变天山带开来的。刚里啊，带了干嘛？山上到脚尖里嘞，特地带他妈去。路途路上可能要天马八万多的羊皮包嘞。特别买刚里啊，谁在家专门培养刚来？都是把过天地那边南路门台标签都没好罢了。他包他们别忘记啊，高级森林木个皮包是嘞。高级森林木啊，熊年嘞，单个对一栋皮包洗手间嘞。刚里个老王的这边也恰个啥带开来嘞。 不他妈，我说老王也吃过头两遍了呢，真乐得拍过三头来的。都要乐得拍嘛，他娘的来扒拉嘞！老王也吃，还变呗，他娘那土堆干，啊，皮蛋都等别人揪上来捡皮扒嘞。单过的过那过对嘛呗，撇撇哒哒，俺那一路木三边来捡来皮扒嘞。观众看见太多嘞，刚里路太低，单他妈的都要嘎，来欧木也有嘎，来那个都不来点好扒啦。观众看看变多嘞，俺们喏。 老头上的妹妹没上那位，谁个来这边拦着看？拦那排骨早中这头马又来的路，把我变进来的。
ဒီမှာကောင်းလီရဲ့လက်နက်ဖက်စလုံးကိုလက်ကောက်ဝင်းမှာတင်ပြီးသားဖြစ်သွားတယ်။ကောင်းလီရဲ့လက်နက်ဖက်အပေါ်ကိုမြောက်တက်သွားတဲ့အခါရှင်ဘက်အကောက်ကွယ်မရှိဘဲဖြစ်သွားတယ်။ကွမ်းကြောင့်ကကရှိရှိဝဲဝဲဆန်းစားမနေဘဲကောင်းလီရဲ့ယုံဝါကိုလက်ဝါးနဲ့ရိုက်ချလိုက်တယ်။ကောင်းလီရဲ့ထိတ်သွားတယ်။ခပြားကရနောက်ဆုံးရှောင်းတိန်မှုကြိုးစားပြီးမှနောက်ကျသွားတယ်။ကွမ်းကြောင့်ကရဲ့လက်
ကျောင်းကကမယုံကြည်နိုင်စွာကြည့်ရင်မင်းစကားတတင်ငေါငေါနဲ့ကွမ်းကျောင်းခက်ကိုပြောလိုက်တယ်ခမရရှုံးသွားပါပြီဗျာကောင်းလျင်မျက်နှာညှို့ပုတ်သွားတယ်မင်းအတုံးပြလိုက်တဲ့တိုင်းခွက်ဟာကျောင်းကိုရဲ့မိုးမြင့်လောဝတိုင်းခွက်မဟုတ်လားဟုတ်ပါတယ်ဗျာအကူကြီးတင်ပေးခဲ့တဲ့မိုးမြင့်တိုင်းပညာကိုထုတ်ဖို့အတုံးပြလိုက်တာဟာခမရကြောက်ကိုရောမနိုင်မဲအကူကြီးကိုရှင်ဘူးဆိုတာဘယ်တော့မှမစဉ်း
Kang li khan bian sua tao kao lai de. Nga ka a li khan lai ya lo ba. Minu lo wang tango kiu sa ya ma la. Chong wang la re. Amma no tuwa ta a li ngai chao ngā tai khai la jen pia ba re. Guan zong ka ka. Kam ya shong doa ba bi bia. Nga bi roma me shong. Miu te bia me sura mat ha. Chong wang bi ro cha da kang ba ma kong tai khai la re. Tu ye tai khai mu ka jang ma po ya kang bian tan la re. Guan zong ka ba ma ma ta ta ro be bian le tai khai la ya bian ma re. Guan zong ka ka. တိုင်းလောကကိုခြေချခဲ့ပြီးနောက်မိမိကိုယ်ကိုအထင်ကြီးနေတဲ့မိုးချိုးရဲတိုက်ပိုင်းရှင်ချင်းလီနဲ့ရင်ဆိုင်ခဲ့ရတယ်။အဲဒီတော့ငါသူ့ရဲ့ကိုယ်ပိုင်တိုင်းပညာကိုအသုံးပြုကတိုက်ခိုက်အနိုင်ယူခဲ့ခြင်းဖြစ်ပါတယ်။အခုမှကောင်းလီကကျောင်းဆရာကောင်းသူဖြစ်ကြောင်းနားလည်လာတယ်လို့ကျင်းဟိုရဲ့ပညာကိုအထင်သေးနေခြင်းကြောင့်မိုးမြင့်လောဝတိုင်းပညာကိုထုတ်အသုံးပြုကရင်ဆိုင်လိုက်ခြင်း
เจ้ามิวซาก้าเป็นยาโก้ทวดตัวรักก็เลยมาตีนายมาอูที่ได้ส่วนใหญ่ง่ายพี่เรนี่มาเว้จ้าเป็นต่างกูมาตุยามิเทมาเอ้ยี่ตัวอะไรมีเลยเชฟฟงก้าเจ้ามิวซาบอลลูนี่เนี่ยมาเย็นใส่นายมาหัวกูเจ้ามิวซาเลยตู้สก้าเรสุก้าเช่นตาปีมาหัวเบาเชฟฟงยังแต่อันเดียสุยนี่ยารมเอ้กวนช่องข้ากามาได้ตาเรสองจ้าเป็นต่างกูจูเดนตัวไปสังสรรค์นี่เลยแต่กางส่งพี่มาไปลุดด้วยไรเด้ มีปริมาณเส้นสายอะไรเจ้าลองดูสกัดแต่ทบทวนแล้วจะเลยใช่ไหมกวนจงแค่ตีวันอะไรก็พยายามจะเลยต่อตัวยันนี้ก็เช่าชิลอะไรแต่ร้องซาตูด้วยลายใช่ไหมกวนจงแค่เอาตัวอะไรแต่ร้องซาก็ชิมอะไรเด้ไปเลยเจ้ากูร้องมันไม่รอละกวนจงแค่ตีจะจ้าจีไลมาทูแต่ร้องซามาพีรากายมาอัดเท้าต่อลีช่างลงพี่เนี่ยตัวอะไร ประตูมีอะไรไม่เด้นางจีลีช่างลงกูหูเป็นหลังจากที่การนี้มีงูงาสองจีเนียจ้าไปมีปริมาณเส้นสายอะไรกวนจงแค่วันตาตัวเลยลีช่างลงก็ตั้งลงการในสัตว์เด็ดแต่เห็นว่ากูตีนิดตัวยามเข้าไปละลีช่างลงทำมาสองสามจีเจมิวสาวยังแต่เห็นกูตีนายเลยไม่รู้ยังจีเลยถ้าจะกูเชิญส่วนเจมิวสาวเป็นยามามีตุยานายมาเลยรู้ตุยตัวเส้นสายนี่มีระบายะ แต่สุดท้ายเมื่อเจมิวสาวเสวยสารในวิโก้เจมิวสาวเสวยสารในลูเรชิติโลละฮะเชียบบ่ชาวเลวูจะงูมีกูฟีสังเสียเอ็ดเทงกี้ยังแข็งจีริกาเสวยสารวิโรมยังลงเท้าเท้าที่ในใจไปแต่งโลกกับธรรมสูตรด้วยแต่งแปลงบริจิบาบุเจมิวสากาอุสังพยางเกล้าลุเทนเอทาร์เลจังทุกข์บ่ที่การจะรารอแต่งโลกกับมาปอบเบาลาเร่ย่อว่าไกลในเจมิวสาฮะ สัสมูชินีเทลูตันยาพิเศษอาจารย์เฉดวยชินีอาจารย์ไม่พอกวนจงข้ากายเฉียงพงยมยนากว่าคะแนนมียังมีเลยเฉียงพงอ่ะเลยลีช่างลงพี่ตัวเริ่มเข้าไปละลีช่างลงก็ไปเลยมิงอ่ะตั้งใจไว้จีบุดีมีอยู่ช่างหลังไปมาลีบุยตั้งแต่มาเนี่ยมีบรรลุโรเลี้ยวแหวกกายเย็นและเจ้าตีตัวเจ้าเราตีวิโรเสวยสารลำเข้าละเข้าไปเลยเปล่าเอ๊ะมิงงงอ่ะสิตนาเนี่ยตีปีชนะปะพี่ว่าเปล่าอาเชนีริกาโตเชิดทุนีอ่ะถ้าเจ้า เรื่องว่ากายเนี่ยเป็นแต่เด็กสาวและชาวเนี่ยกลางเลยไหมพอรู้พี่รู้เลยเปล่าพี่จะมาเอาพาพี่มาเลยเรื่องว่ากายมาเป่าเวียนเนี่ยรู้เลยฮะแต่งโลกกับมันนั่นไม่จะจานี่เลยที่ตีแต่งตามารีพี่นี่จานี่ไม่สุดเลยแต่ลงสารีพี่บอกนี่รู้ปะแต่ลงสารีคุณเราพี่จะไหนพี่จะมาแล้วเปล่างั้นแล้วชาวนี้ว่าสมะมีงาปูเสวยสารอะไรมาเหรอแต่ลงสารีเราจะทำเหรอปะเรื่องว่ากายเนี่ยและชาวที่ส่งเกจารีรู้เลยฮะนี่เนี่ยยามเหรอเป๋ ตั้งโลกกับปฐมสูตรสักครู่ไม่รู้ชีวิตท่าจะเรียนตั้งที่ตีตมารีพี่นี่จะรู้ไหมบ่ถ้าเต้นลงใจละเต้หูตาบ่ฉันเอาน้ำไม่ใช่หนอขัดตาไหมมิ้นตัวน้าวิบ่าละตั้งโลกกับปฐมสูตรอย่างชื่อไม่รู้ชีวิตท่าเรียนรู้เรื่อยตั้งเป็นยังเช่นเนี่ยไม่รู้ใช่ไหมลูกมิ้นเท่านั้นเลยตัวอ่ะขี้มาไม่พูดสุดท้ายชาวไรถ้าบ่ตัวอ่ะตั้งเป็นยังไม่คิดตัวลูกกูยังจีใส่ชาท่าตัวเรียนเพื่อเด็กแก ตัวกูเลือกกูเนี่ยต้องเต้นเส้นเป็นลูกชามละพี่สาวมาพี่นายมาเอาเอาไปตัวกูเส้นเป็นนายบุษราตัวถ้าปุ๋ยตั้งเป็นยาเก่าแม่ตัวจองเส้นจะไม่สมาพี่แม่พอละถ้ารบพี่นายเนี่ยถ้าจองพี่รับบ่เรียกว่าไก่มาตะเกียบเทตีตั้งแต่มาชีวิตป่าวในจ้าไม่สุราเลยกวนจงก็กะอันนี้เงี้ยเส้นสายไปมาขมยาเลี้ยเรียกว่าไก่มาตั้งโลกไก่เทนชาสองลูซังคนนี้ป่าวในเมลุสุลูชนะละแต่ช้าลุยรอมันเตียวงารูปีรากายงารอ ลูทูลูซังคนยังเทกะอันนี้ทรงต้องยาวต่อป่าวในเล่ยเมลูอยู่สาธารณ์จะเกิดเรื่องพี่ว่าเองเคยป่วยเชื่อมปันเชงกังลีดังมาป่าวในเดลูมาติงอาเซียชัดด้วยตัวยาไม่กว่ากวนจงแค่เอาตายฉันก็เลยเป็นเคยป่วยเชื่อมปันเชงกังลีเนี่ยยังสั่งตั้งใจไปทว่าหลังเกมเข้าไปละมิวเปลี่ยนตัวแต่มาอัตตะขันทายาเรมีบรรลุยันหลังกูทุยเอปีรากายงานลูที่เอาตัวไปเสียสิจิเรกะกังลีก็ต้องพิลเลชิเร เขยิบเพื่อนเล่นเนปองลีตะคุกโก้ด้วยกันใหญ่เลยมีบรรลุอ่ะเล่นเนปองที่ตัวลูตัวเล่นเล่นมาเล่าช้าหน่อยหน่อยเว้ยตะเกียบเวทเพื่อนลุยได้ไกลมือกูขยับไปรอตีสองตัวหลาลูเสียสิด้วยชิกใหญ่กว่าเขยิบเพื่อนเล่นเนปองอ่ะเขยิบเพื่อนเชื่อมปันเชงกังลีเอ็มมือเป็นเล่นเนปองพี่นี่เลยกวนจงก็กลับเป็นแต่ชาเลยเด้ตัวนั้นยังสั่งเกี่ยงเสงากังลีก้าเขยิบเพื่อนเล่นเนปองกูทั่วต้องเกจไม่ใช่เปล่าตีตีช้าช้าเส้นสายจีเรก้ากังลีเล่น
Minga Jemu Sago, Lysha May Solo, Javan Tampago Dian Game.
จิมมี่สายมีเลยฮะไอริบะกูตัวนี้เดี๋ยวแต่ที่ยานี่กว่าก้ามาไปเปล่าแกจะกูคุยอยู่อ่ะเอ๊ะดูดีเปลี่ยนด้วยจากที่อ่ะบ่ดิฉันลงกันแล้วเวียนเปล่าเลยเด้กวนจงกะกะดิฉันลงก็นุ่งสก้าทว่าลากันเลยเชลันต้องลีลามีแล้วตัวไปรอนี่โอ้ดิฉันลงยังหาด่าแต่ทว่าบ่ลาลากูจ้าเลยใช่กวนจงกะเชลันยังกะเลยจีเลยเด้ดิฉันลงกะไม่งูแต่เด็กก็ไปยาวไหมเปล่าป่ะเปล่า มีเงินไม่สุดก็ทุกข์ไปตัวเลยแต่มาเราจีวันป่าวงาด้วยแกเลยเฮ้แต่มาเราวันป่าวไปมาเลยเปล่ามีด้วยเจ็ดที่มิวกันเนี่ยใช่ไหมสู้ๆตัวว่ะวันทุยสุดเลยมิวกูเฉลยไหมวันทุยมิวมาตัวแต่มาเราวันป่าวสุดเลยนั่นไม่ได้สิกูนี่เลยจะเป็นต่างกูตัวไม่เล่นในจงใจเนี่ยเว้ยชีสุบาไม่เปล่ากวนจงกะกะลิชางลงกูเล่นในเพศสก้าอุ่นอย่างเงี้ยไล่ไล่เล่นเล่นเป็นพี่อะไรไปเลยลิชางลงกะเล่าเวียนเปล่าเอง ยังส่งจานอะไรบอกว่าลูกน้องสไลด์เดไอ้น้องนายเอาตาลังคุยอะไรจ้าเลยวันทวีมิววันทวีมิวกะสีกาตายใหญ่เดมิวจีเดมิวเพียบไปกวนจงกะกะลิชางลงเนี่ยลังคุยไปขยี้เพี้ยนนี่ละแกยะยันนี่สีตาใช่ไหมวันทวีมิวกูเจ้าสิละเลยลิชางลงตัดเรียนไปไล่เดตายแต่มาเราวันป่าสุดเอ็มยี่เพี้ยส่งจานอะไรยะยูส่งสีเอ็นจีเดลงมาเซมยูนี่ไทยเนี่ยแต่มาเราวันป่าทางกูเซซเซมยี่เนี่ยยาวตัวเลยลิชางลงกะตะก้าเข้าไล่เด ไม่ใช่มันน้องมาเว้ลาบาบีบ้าลาบาบีอัดเว็บมาสกัดแต่งเชิดแต่งหน้าเนี่ยดูตะก้าเปลี่ยนตัวเลยเอ็งบอลลูเล่นแต่ยังทลายกวนจงกะกะก้าวสอนมันมีลายเป็นแม่เอ็งบอลลูเล่นมากวนจงขากวยเชียวเดียมันไม่มีวาวปากกิสามยาชิลูเล่ไม่ใช่วาบ้าแต่มาเราจีชิดละชิวาเรชิวาเรลูน่าเซกูบอลลาบีรอเป็นเพ่งเมสวยเนาะน้องจีนี่เนี่ยชิจวางขากูมือเดียบูบีปียาเลยแม่พระเจ้าเลสวยแต่มาเราจีฮะอากูโลเชียวมา ตอนนี้คงเป็นมังเกลูอันน่าอยู่ในเชียงพิลูบาเวจะงวยต้องอย่าปูบีบาเมแต่มาเราจีเนี่ยยังส่งด้วยพี่อาเซเอ็งบอลลูเลยอ่ะงวยมีมีอาชาไหนไหมเช่นมากาวันตาอาญาพี่ตัวบาร์เองก้ามาบีบีอาเทวจ้าบ้าเอ็งเนี่ยเอาไปก่อนเลยเด้กวนจงกะกะเอ็งเนี่ยกูวันเลยเด้เอ็งบอลลูเลยก้าลูน่าด้วยเสียงกูลาบีนามาคำยะเจริญโตแต่เนี่ยเปลี่ยนเลยโตอ่ะพูดเดียวทอดหลังเราด้วยอะไรแต่มาเราป้าลูอันนี้เปลี่ยนทารีแต่มาเราจีวันบาเป็นพี่บาร์
ကျောက်ကိုမမမီရောလာဗျာခမရဒီမှာလာပြီးပုံးနေပြီမဲ့ကျောက်ကခမရကိုတွေ့အောင်ရှာနိုင်လို့မအံ့ဩဘူးလာဗျာမိမိဘလို့လဲခမရမမမီလားဝမ်ပါအကြောင်းထိုင်လန်ကချက်ချင်းထွက်ပြေးဖို့ဟန်ပြင်းနေကျောက်ကိုမမမီရောလာဗျာခမရဒီမှာလာပြီးပုံးနေပြီမဲ့ကျောက်ကခမရကိုတွေ့အောင်ရှာနိုင်လို့မအံ့ဩဘူးလာဗျာမိမိဘလို့လဲခမရမမမီလားဝမ်ပါအကြောင်းထိုင်လန်ကချက်ချင်းထွက်ပြေးဖို့ဟန်ပြင်းနေကျောက်ကိုမမ
观众看面貌就多嘞，你也打照样个，我把个都上一个都卡别个样的说啦，都要被好吧啦。看面过不多啊，开始个嘞，表吧。虽然说参考会吧，啪。观众看个长了样的是个个没用劲囊撇多嘞，虽然说参考会个，但老个太低，路途路上带他妈可能要嘛，这样把我们骗人好吧啦。都要把张看面过铁路路看下嘞。 都也刚进江湖，带老干嘛变被切下来哦，老爷没路了，老肯定不让咱们玩嘞。这恰好爸妈没地方，那是得到第六个。看伢个哟，为么路老开人好啦？啊，没好吧，没好吧？开那带么路人，这个得变没路，清朝开那叫老开伢了吧？这个困了吧？晚把这张游泳片当门把嘞，观众可得变差没嘞？晚把个别的没看啦嘞。虽然说参观会是开那带。 老么不也人生一旦看样没多噶，万把大骗人好罢了。这个人嘛，虽然说参观会呢，实验室也蛮好罢了。旁边撇撇，看样路大哥给的，他妈罗这样撇撇，路大哥大婆暂时给了，没搞毛病。哪能的路没被老妈们搂包了，看样个地不要了没？万把我刚的年年老来的，谁查吧？就个地不要了，搞没？看样个地地方是，看样个地撇撇是哪呢？看样是有九七千小两毛的。 就这个个地皮吧嘞。
ကွမ်းကျောင်းကကဝမ်ပါကိုတစ်ချက်စားကြည့်လိုက်ပြီးခြားကလေးလှည့်ထွက်လာတယ်။သူ့ရဲ့ခြေလမ်းတွေကရွှေလန်းရှင်ချန်ကူဝေဘက်ကိုဥတီနေတယ်။ကွမ်းကျောင်းကကရွှေလန်းရှင်ချန်ကူဝေရဲ့အိမ်ကိုဆိုက်ဆိုက်မြဲမြဲရောက်ရှိသွားတယ်။တပိမဲ့ချန်ကူဝေခရီးထွက်သွားတယ်လို့သိရပြီးမတွေ့ခဲ့ရဘူး။နောက်လေးငါးရက်ကြာမှပြန်ရောက်လာမယ်ဆိုတာကြောင့်စိတ်ပြတ်သွားတယ်။ရှန်ဖုန်းနဲ့ဂျင်း
ကျောင်းဘန်းတောင်ကပင်မတိုင်ဆန်းတောင်ပေါ်မှာခွဲပြထွက်လာတဲ့တောင်စင်းတောင်တန်းအတွေ့အတွေ့နဲ့တတိယတောင်တန်းမှာပါဝင်တဲ့တောင်တလုံးဖြစ်ပါတယ်။ကျောင်းဘန်းတောင်ကစစ်အိမ်မျိုးနဲ့ထိုက်ကျင်းမျိုးတို့ကြားမှာဖြတ်တန်းဖောက်လုပ်ထားတဲ့လက်ခရရဲ့တိုင်အရှောက်သွားနိုင်ပါတယ်။ကျောင်းဘန်းတောင်ကအလွန်တရာလှပါတဲ့တောင်တလုံးဖြစ်ပြီးလူတိများထင်ရှားတယ်။တောင်ထိပ်ပေါ်မှာထူးထူးခြားခြားရ
ထာကျမြို့မှာခရီးတထောင်နားပြီးတော့တော်လန်တိုင်းဂျာပန်တောင်ကိုခရီးပြန့်နှံ့လိုက်တယ်။နေကြီးဖျားကြနေတယ်။မူကောင်းငင်ပေါ်မှာတိမ်ဖြူများဟာအုတ်လိုက်အခဲလိုက်ရှိနေပြီ။လင်းထဲတို့လူမျိုးနေကြတယ်။ချင်းကကလေးတွေကအတန်တဆာစာပေးကပြန်တန်းသွားကြတယ်။အင်းများလက်ဆက်တဲ့လီပီလင်းငင်းကဝေးရန်တိုက်ခတ်လာတယ်။စိမ့်လန်းနဲ့တောအုံများကမျက်စိတဆုံရှိနေတယ်။ကွေကွေကောက်ကောက်ရှိနေတဲ့တော်လန်ကလေးရဲ့နှပ
ကျောင်းကစိတ်ပါစွာကပြန်ကိုရွှေ့ဆော်လိုက်ပါရယ်။တူကစားပြီးသမားတယောက်ဖြစ်နိုင်ဖို့ကြိုးစားခဲ့ပေမယ့်လက်တွေမှာတိုင်းသမားတယောက်ဖြစ်လာရသူမဟုတ်ပါလား။ကွမ်ကြောင့်ကကလက်တလုံးချိန်မှာပုံဝင်တော့ကားရီကိုမေ့ရတော့တယ်။သူရထားတဲ့တဘာဝအလားပဲတည်ပြီးကဗျာတပုတ်ကိုရွှေ့ဆော်လိုက်တယ်။တန်နီတန်တာပြစိတ်ပါလက်ပါရွှေ့ဆော်လိုက်ခြင်းဖြစ်ပါရယ်။ကွမ်ကြောင့်ကကစိတ်ပါစွာကပြန်
ได้ใส่สวมเปลี่ยนลาลากูด้วยมีลายอะไรกวนจงเคยเห็นเทตัวอะไรทุลุยเล่นในปงนี่ก็ทุสันในตัวสาวเนี่ยมาบ้าละใช่มาเล่นในปงนี่ก็สู้ชาเรมีแต่เบบี้เปลี่ยนลากาใส่เอกลิริกาโรได้ใส่ย้อนออกมาละอันนี้เงี้ยพ่อสามีไล่ตาเนี่ยทุกอย่างตามมาตีจ่าเลยกวนจงเคยก็เอกลิริกูพยุงทับมาวุ่นเยอะเลยใช้ชาเปียโปเลยใช่ไหมยาเราอย่าแต่เบก้ามีบ่ใช่สามีโร ดีเรกูคงจะไปสร้างเต็นท์ลายอะไรก็เพียงแค่สร้างเต็นท์ไหนนะจ๊ะอักลีรู้ยังดีมากเลยมีตัวเจมพ์เชียบอะไรกวนจงเคยเอพี่กูจีก้ายันน่ะพงศธาตุก็หาได้ใช่ไหมล่ะเจ้าขมยาตีปีตัวจ้าเนี่ยบอกเขาละจ่ายเจ้าตีขนาดนั้นมาไม่พอปะถ้าเราหนุ่มน้าเวชีเดียวเจ้าอย่าเล่นน่ะพงศ์ชาวนายเนี่ยตัวมีมีสามเวชีเดียวที่จะการเราไม่เลยมาไม่พอปะเจ้าเราเนี่ยแต่จะเช็ดทับบอลอะไร แต่มันนี่จู่มีเจนตัวแทนทางเลยแต่มันนี่ลงกะลีลีลงกะอาเจนเจนจะช่างจะมีอย่างใช้ขยี้กวนจงเคยแทงกับเปลี่ยนลายไอ้แต่มันนี่ลงกะลีริกาอาเจนเจนใช้แค่ไม่เป็นแม่ไอ้เชนโชจะมาตัวอะไรเพี้ยปุ๋ยเชนเปลี่ยนลายไปรอกวนจงเคยกูได้ขายไปตามเพี้ยตัวเลยถ้าเกิดลูกแต่มันนี่ลงกะลีริกาแค่เจนขยี้ปากกาแต่ยังเป็นมีแทนได้ชาตัวมาเพี้ยไปกวนจงเคยกับยากี้น้องสาวช่างเลยเจแต่มันนี่ลงกะลีลีลงกะอาเจนเจนใช้ขยี้เสียเปลี่
ကွမ်းကျောင်းကမှာလည်းကြကြရှောင်းတိုင်းနိုင်မှာမဟုတ်ပါဘူး။ထို့လူရဲ့ထူးခြားစံပြလာတဲ့လက်နက်ပုံကြောင့်ဒုက္ခရောက်ရတော့မှာဖြစ်ပါတယ်။ကွမ်းကျောင်းကဒုက္ခရောက်ကပြားများနေရတာကိုတွေ့တော့ထို့လူကသဘောကျစွာဖြင့်ဟားတိုက်ရှင်မောလိုက်တယ်။ဒါပေမဲ့သူ့ရဲ့ရှင်မောတန်ကတဝက်တပြည့်ဖြစ်ရက်တန်သွားတယ်။အချောင်းကခြေလောင်းနဲ့အတန်ထွက်ပေါ်လာပြီးတမ်နိအလုံးလက်နက်ပုံးနဲ့နောက်ထပ်သု
ကျောင်းဝထံမှာပညာလက်ဆင့်ခံရှာခဲ့တဲ့ကွမ်းကြောင့်ခက်ကချက်ချက်မဲ့မြေပေါ်ကိုပြန်လဲခုံဆက်လာပြီးတော့လက်ဆက်တတော်ခမရကတိုင်းလောကမှာရှမ်းရှမ်းတောင်ကြောကြားနေတဲ့လက်နက်ပုံဝိဆာဟန်ယီမင်းကိုဟန်ယီမင်းလက်နက်ပုံဝိဆာဟန်ယီမင်းကတိုင်းလောကမှာရှမ်းရှမ်းတောင်ကြောကြားနေတဲ့တိုင်းသမားတယောက်ဖြစ်ပါတယ်အချိန်ကြာတိုင်းထိပ်တင်များလူတို့လူဆန်ခုနှစ်ယောက်မှာပါဝင်နေသူလည်းဖြစ်
ตีดีใหญ่เนี่ยน่าสงสารเลยเปลี่ยนแต่ในใจเปลือกกายโยชีปีสองตัวเกเรให้ยิ้มเย่เว็บละมาด้วยลองจานี่เลยกวนจงเคยเล่าว่าอยากจะที่ตัวโลปะคงโยเปลี่ยวถอดตัวเจมเพียบารีให้ยิ้มงานน่าจะมุกเวียนขยุ่มใส่นายเบ้กวนจงเคยก็มีลองผิวไปเจ๊ก้ามิคันยาชงตัวมาบีบยาอาชงตัวรับมาเลยจะไปแม่ไม่งดลุ่มมาปีหนาวคันยากระสับปีได้ไข่เมื่อสุดตะโบละเข้าเด้คันยาบลูโลปีโดได้ไข่ไหนนอมาเลย ใช่ค่ะมิงูรอดเปลี่ยนนายมาดีเลยคันยาพาเจ้าเดินลอดต่ออันยูได้จีเพี้ยนยาเลยเปล่ามิงูแต่เปลี่ยนนายมาเจ้าหูกะแตงโลกะมาเปลี่ยนมีเชี่ยชาลามาบ่ป้าเปล่าเจ้าหูเดียวแตงโลกะมาเปลี่ยนบีเชี่ยชาลาบัวจะรู้ด้วยที่กะเจจีจงไหมคันยาโลกะอากูจีเจ้าหูกูรู้เจเนียเขาละเขาเด้ป้าพี่โลจะเล่าต่อเตจีเมจีเพี้ยนยาเลยเปล่าแตงโลกะปัทมาเอาไปรู้จังบ่เพี้ยนมาเปลี่ยนเลยเปล่าปริแต่ยังเช่นน้องยูเดียวมาเลยจะมาเรียนเชน
ခုလိုမျိုးအားပေးနားဆင်တဲ့အတွက်လည်းကျေးဇူးများကြီးတင်ပါတယ်ရှင်။